เอากราบสบายดีทุกผู้ทุกคน เอฟซีที่น่าฮักของข่อยเด้อพี่น้องเด้อ มื้อนี้ข่อยก็สิหาแนวเว้าแนวว่า พี่น้องกินผักอันนี้แซ่บอยู่บ่ ข่อยสิถามพี่น้อง ผักอันนี้แซ่บอยู่บ่นี่ ถามซะก่อนเด้อ น้องข้างห้องนะเพิ่นเก็บให้ แล้วก็นี่ข่อยให้มันพิมพ์มาหลายๆ มากินหมู เรื่อง ตอนนี้นั่งมาสงสัยเราป่วยบ่ เราคือดำ เราคือแห้ง เราคือเลือดอันน้องขาดสารอาหารหรือเป็นหยัง เราคือดำแท้ เราจะบอกให้ฟังลูก คนแห้งคือดำแท้ เล่นน้ำว่าจะตากแดดบุญเนี่ย ดำหะบ่ เล่นน้ำตากแดด สองมาน่ะย่างไปย่างมา ย่างมาแล้วก็ย่างไปตากแดด เรื่องขาดสารอาหารน่ะบ่มีดอก เพราะน้องมะนาวบ่ได้ขาดสารอาหาร บ่ได้เป็นหมอแต่บ่ได้ขาดสารอาหารเด้อจ้ะ ชัดเจนเด้อบัดนี้เด้อ มันแหล่มันดำก็ตามภาษาเด็กน้อย มันสิบ่งามคือผู้ใหญ่มันก็บ่งาม แต่ข่อยก็ยังแหล่ หนึ่งมามันเป็นน้ำๆ ของเขาอยู่นี่ เออ มันก็เลยแหล่ ซุเจ้าเบิ่งข่อย เจ้าคือแหล่ เจ้าคือผู้ฮ้าย เจ้าคือเฒ่าแท้ มันน้ำมันบ่ดี น้ำบาดาล น้ำใด ว่าซั่นซะ มันแล้วแต่ผู้ใช้ถืกใช้บ่ถืก ข่อยน่ะ แม่นอยู่น้ำหม่องสะอาดๆ ข่อยขาวได้น้อยเดียว พอแต่เกลี้ยงๆ มันบ่ได้ขาดสารอาหงอาหารหยังดอก มันสิมาขาดสารอาหารที่สัง มื้อๆ หนึ่งแม่ก็ซื้อพาไป ซื้อพาไปกินอยู่แต่ละมื้อ บ่มีเงินปานใดก็ขอขอดไว้แต่ให้ลูกหั้น อดอยากอดกินคู่มื้อนี่ย้อนหยัง คนมาดูถูกหมู่ข่อยนะ เออ คักแล้วเดี๋ยวนี้ สุดแล้วเดี๋ยวนี้ กินข้าวตั๊กแตน กินข้าวเจ้ากับตั๊กแตนน่ะเดี๋ยวนี้ว่าซั่น เว้าใส่ครอบครัวข่อย เออ เจ้าบ่เคยได้กิน เจ้าบ่ฮู้จักดอกว่ารสชาติตั๊กแตนมันแซ่บส่ำใด เจ้าต้องกิน ตั๊กแตนหามาได้สดๆ น่ะ ฮู้จักบ่ว่ามันแซ่บ มันบ่คือของทอดค้างคืน เข้าใจเนาะ อย่ามาเว้าให้กันเท่าเรื่องของอยากของกินน่ะ คนเฮาก็เพื่อสิใหญ่มาเป็นโตคนนี่ ข่อยเชื่อเลยว่าทุกคนก็ต้องลำบากมาก่อน บ่มีดอกว่าสิรวยโลดน่ะ นอกจากคนที่ลูกคนรวย แล้วเขารวยโลด พ่อแม่เขาปูทางไว้ พ่อแม่เขารวย เออ ถ้าคนบ้านๆ หั้นนี่ แต่น้อยๆ เนี่ย เออ กินป่นกบป่นเขียดป่นปูป่นปลา ตำบักหุ่งแกงหน่อไม้เบิด ข่อยบ่เชื่อดอกว่าซุมเจ้าใหญ่มาซุมเจ้าอันกินอาหารแพงๆ โลดนะ ข่อยบ่เชื่อ ข่อยบ่เชื่ออีกว่าซุมเจ้าสิบ่เคยกินหมกหน่อไม้แกงหน่อไม้นะ อันคนที่มาเว้าใส่ข่อยนะ เออ คนเฮามีอันใดกินอันนั้น รายรับรายจ่ายมันไม่เหมือนเดิม อันใดประหยัด ถ้าบ่ประหยัดมันสิเอาเงินไสใช้หนี้เพิ่น หนี้สินเฮามีเฮาก็ต้องใช้ เงินน่ะข่อยถามว่าข่อยหาได้บ่ ข่อยหาได้ ก็บ่น้อยหน้าไผเลยแหละ ถ้าสิเว้านะ ข่อยหาได้แน่นอน แต่ข่อยมันบ่เหลือ แล้วก็มีคนมาเว้าใส่ข่อย เอ้ย เงินส่ำขี้หมา เงินส่ำนี่มึงอย่าอ้าง กูอ้าง กูนี่สิอ้าง กูเก่ง กูมีความสามารถหาได้ เออ นะ สิบอกไว้ให้ อันยอดวิวผู้ข่อยก็ยังไม่ยากนะ เพิ่นเว้าดูถูก ยอดวิวส่ำขี้หมานี่มันสิพอกินพออยากอยู่บ่ เอา บ่พอก็สิไปยุ่งหยังกับเด็กน้อย มันได้เดือน 100 เหรียญ 200 เหรียญ มันก็ดีกว่าบ่ได้จักบาทพู้นตั๋วคนเฮา เพิ่นบ่ได้ว่ายอดวิวส่ำขี้หมา เพิ่นว่ายอดวิวส่ำแตก ส่ำขี้ห่าได้ กูเอาขี้หมาพอ เออ ยอดวิวส่ำใดก็ซ่าง อย่างน้อยก็มีคนเบิ่งลูกกู อย่างน้อยก็มีคนเบิ่งครอบครัวกู เก็บสะสม ถึงสิเป็นด้านลบๆ ถึงคนสิเบิ่งอะ มันสิออกมาด้านลบๆ ก็ซ่างหัวปอดมัน มันบ่ได้มาให้กูกิน ยังเบิ่งอะ นะ น้องมะนาวนี่ ช่องน้องมะนาวนี่ ต่อไปนี่ ได้เดือนละ 100 กว่าเหรียญ อ้าว เราก็ยังได้เอาเงินอันนั้นน่ะ ซื้อข้าว ซื้อขนม ซื้อนมให้เขากิน เก็บไว้เป็นทุนการศึกษาเขายังได้ เออ สิบอกไว้ให้ สิมาดูถูกเขาหยัง เจ้าบ่เคยเฮ็ด มาหยังนี่ มาก่อกวนหยังนี่ ไปน้ำปลาร้าไหม เออ คนเฮาน่ะมีอยากมีกินมีหยังก็กินไป เออ เบิ่ง มาเบิ่งให้ป้าลุงเบิ่งดูว่าดำส่ำใด อย่ามาฮ้องยีบราดอยู่นี่เด้อ มาแบบแก้ว ไปหาปลาร้าไป ไปเล่นกับป้า นี่แหละ อันนี้ก็มื้อแลงก็สิเป็นอาหารกินนี่ ลวกผัก อันนี้แล้วก็ตำแจ่วปลาแดกนี่พี่น้องเอ้ย ก็แล้วปลาแดกคาบหนึ่งก็บ่ได้ซื้อแล้วนี่หั่น มีไข่อยู่ในตู้เย็นนี่ก็ได้ นี่เด้ นี่เด้ ตรงนั้นไข่อะไรนี่ เออ ตู้เย็นก็บ่ได้มีหยังดอกพี่น้อง ว่างเปล่า เห็นบ่ ตู้เย็นคนจน นี่เด้ ไข่นี่แหละ นี่ต้มไข่ แล้วก็ลวกผักตำแจ่ว นี่ก็ได้แล้ว นี่หั่น สิกินอิ่มแล้วคนเฮานะ มันคิดได้แต่ตอนมันบ่มี เว้าตรงๆ ซะไป ตอนมันมีนะ เอ้ย กูบ่กินดอกแบบนี้ กูกินบ่ได้ เออ มันน่ะเป็นอัตโนมัติดอก มันอยากลืมโต อยากวัวลืมตีน ว่าซั่นซะ นี่เด้ ป้า มันน่าจะเป็นที่แต่ละคน เป็นคือกันนี่ กูก็เป็น กูบ่รอให้ไผ กูนี่ผู้หนึ่ง ถ้ามีเงินบ่อยากกินเลยแหละ ปลากระป๋องนี่บ่อยากเลยแหละพี่น้องเอ้ย เฮ็ดอะไร บัดบ่มีมาแล้วก็แซ่บเบิด ปลากระป๋องก็เป็นอาหารดีไปแล้วเดี๋ยวนี้ มานะ ต้มมาม่าก็แซ่บไปแล้ว เร็ว กับเรื่องกินนี่ เรื่องกันเป็นเก้าทิพย์ เก้าทิพย์เนี่ยคือการเว้าใส่บ่าวเพชรนี่ คนเฮาอย่าเอาเรื่องเจ็บเรื่องเป็นมาล้อเล่น ถ้าบ่ฮักบ่แพงกันแล้วก็อยู่ไผอยู่มัน อย่ามาเว้า อย่ามานินทา อย่ามากล่าวว่า เออ อย่าคิดแต่ว่าคนอื่นน่ะคิดแต่หวังแต่เงินโต อย่าคิดแต่ว่าคนอื่นน่ะคิดคบโต คิดแต่เรื่องเงิน เออ บางเทื่อมันเบื่อคำเว้า พี่น้องเอ้ย มันเบื่อกับการคำเว้า ดูถูกดูหมิ่นโพด จะบอกไว้ให้ซะ เจ้ามีเงินเจ้าอยากให้ไผกินเจ้าก็ให้กิน อย่ามาเบียดเบียนกัน อยู่ไผอยู่มัน ไผก็คือกัน บ่ต้องมาซุ่มกับข่อย บ่มายุ่งมาวุ่นวายกับข่อย จบ ฮักข่อยคือเว้านำข่อย เว้าสิ่งดีๆ คนเฮานะ เอฟซีคือกัน ผู้เขาพิมพ์ดีๆ ก็ไปด่าเขา ผู้เขาปกป้องเฮา ก็คนชั่วๆ ก็ไปเว้าให้เขา ติ่งต้อง ติ่งแตก ติ่งแตก ติ่งต้องไปแล้ว บัดนี้เว้าไปแล้วทั่วทิศทั่วแดน จนเพิ่นบ่กล้าคอมเมนต์ จนเพิ่นบ่เว้าหยัง บางเทื่อเอฟซีก็ทักมา โอ้ย พี่ไม่กล้าเม้นเลย ช่องน้องมนต์น่ะ เออ พอพี่เม้นนะ มันก็หู โอ้โห ยังกับแมงวันตอมขี้ เออ เว้าหยังบ่ได้ ปกป้องบ่ได้ ครอบครัวข่อยนะ เออ ข่อยก็มีแต่ได้แต่ทำใจ เฮ็ดคลิปทุกมื้อนี่หั้นเด้อ ข่อยบ่ได้หวังหยังจากเอฟซี ข่อยหวังแค่ว่า เพียงพ่อแม่พี่น้องอย่าถิ่มอย่าปากัน เบิ่งแยงกันไป ถึงบ่ได้หยังให้มนต์ก็ขอให้ทุกคนก็มาเบิ่งคลิปเบิ่งหยัง เฮ็ดให้มนต์มีเงิน ให้มนต์นั่นได้เงินได้คำใช้หนี้ใช้สินเพิ่น มันเป็นหนี้หม่องใดมนต์ก็สิใช้ให้เบิด ถึงมันสิใช้เวลานานมนต์ก็สิใช้เด้อพี่น้องเด้อ แต่มนต์ก็ขอโอกาสแค่นี้แหละ จากพี่น้อง มนต์บ่ขอหยังหลาย ขอโอกาสจากพี่น้องแค่ว่าอย่าปะอย่าถิ่มกัน ดูแลกันไป น้องมะนาวก็เบิ่งแยง ก็อย่างน้อยก็ผู้หนึ่งมันก็เพิ่มให้เฮามียอดวิว ถึงมันสิไม่ได้เยอะเหมือนเมื่อก่อน แต่ก็เฮ็ดให้เฮามีอยากมีกิน ข่อยก็บ่ได้ลืมพี่น้องเอ้ย ขอบพระคุณ ถ้าบ่มีเอฟซีก็บ่มีมื้อนี้ อันนี้ก็ยอมรับอยู่ แต่ว่าบางเทื่อคำเว้าของคนน่ะ มันเกินไปโพด มันรุนแรงเกินไป เฮาก็อยากตอบโต้ บ่แม่นว่าเฮาบ่มีปัญญาเฮ็ดคลิป บ่มีคอนเทนต์ บ่อึดแนวอยากเฮ็ดน่ะ ไปหาอยากหากิน ขยัน คู่มื้อนี่เด้อ สิบอก ถ้าขยันบ่ได้มีอดตาย เออ เรื่องอาหารการกินเนี่ยบ่ต้องซื้อเลย หน่อไม้มี จิหล่อมี ตั๊กแตนมีให้ไต้ให้หากิน กบเขียดมี อาหารบ้านเฮามันก็บ่ได้แพง มีแต่ซื้อแต่ปลาแดกแป้งนัว สิ่งที่เฮาเฮ็ดบ่เป็น แค่นั้นเองพี่น้อง ซุมื้อนี่ข่อยกินประหยัดย้อนหยัง ย้อนข่อยบ่มี เออ ข่อยมีลูก ถ้าข่อย สมมุติว่าข่อยมีเงินอยู่ 200 ข่อยไปซื้อแนวกินมากินเบิด บัดลูกข่อยอยากกินนม อยากกินขนมน่ะ ไผบัดนี้ ข่อยบ่ได้มาเล็งว่า เออ ให้ผู้ใหญ่ใจดีมาโอนเงินให้ลูกข่อยบ่ ถ้าผู้ใดโอนให้ก็เป็นบุญของน้องมะนาวที่ว่า มีคนอยากโอนให้นางนะคะ เพิ่นก็ให้ส่ำให้เด็กน้อยน่ะ 200 300 500 ก็ขอบคุณหลายๆ พี่น้องเอ้ย เออ แต่ข่อยหั่นมาคิดหลายอย่างหลายแนวน่ะ เวลาเฮา หนึ่ง เวลาเฮาบ่มีนี่ หมู่พวกเฮาก็บ่มี สอง พี่น้องเฮาก็บ่เห็นหัวเฮา สาม มา ยืมเงินไผก็บ่ได้ เวลาเฮาบ่มี ยืม 500 ยืม 1,000 ก็บ่ได้ ถึงสิได้เขาก็เว้าใส่ ว่าซั่นซะ ถึงสิเขาสิให้ แต่เขาก็เว้าใส่เฮา ย้านมันบ่ได้นะ บางเทื่อคนเฮาเนี่ยกล้ายืมเงินคนแม้แต่ 500 นี่ก็ยืม แม้แต่ 1,000 ก็ยืม คือในชีวิตนี่มันสุดๆ แล้วพี่น้อง คือมันบ่มีอีหลีแล้ว มันจั่งกล้ายืมเงินส่ำนั้นนะ เออ คือศักดิ์ศรีนี่มันบ่มีแล้ว เออ กูสิลองทักไปยืมเงิน เพิ่นสิให้กูบ่ กูบ่มีอะ เขาสิเข้าใจกูบ่ กูบ่มี กลับกลายถืกเว้าใส่ ดึกดากถากหน้าเว้ามา เออ น้ำตาเฮาก็ไหลพึกๆๆๆๆ ก็เงิน 500 เงิน 1,000 ยืมบ่ได้ แต่เวลาเฮามี บัดนี้เขาทักยืมเฮา เออ คิดถึงเฮาเนาะ อันนี้ พี่ไม่สบาย พี่ไปหาหมอ ลูกหนูบ่สบาย ยืมแหน่พี่มนต์ โอนให้เทื่อละ 1,000 2,000 บ่เคยได้คืน บัดข่อย ยืม 500 1,000 ถือว่าเฮาบ่มีแล้ว เฮาจั่งกล้า เฮาจั่งหน้าด้านว่าซั่นซะ เออ แต่มันก็ถืกคำเว้ามาหลายอย่างพี่น้องค่ะ เขาอดเอา ข่อยเจอมาแล้ว ข่อยมาเห็น คืออันนี้เขาเอิ้นหยังก็พระพุทธเจ้าสอนหั่นแหละว่าซั่น